এ সমদ, ও ভাই আয়। কই যাইতে, কই যাইতে? এমবিত। হি? এমবিত। এমবিত কই যাইতে? ও শার্ট আনছিলাম, ছোট অই গেছে, বড় আনতাম। ইদো লইনি? অয়। আমি দেখি তোর শার্টটা দেখি। না, না, ইটা দেখা যায় না, এই যে বুকে মার। হি? এই যে বুকে। বাবার, এই যে বুকে নি, ইদো শার্ট দেখলে। এই যে বুকে। আচ্ছা, যে গরম পালাই যাস, কিতা? বাবা, বাবা, গাড়ি স্টার্ট দেন, আমার একটা ছবি আপলোড দিতাম। কি ছবি? গরু কিনছিলাম আমরা। কুরবানি লাগি নি? অয়। আইগু না দিলে না নি আপলোড? তো হলে চামে তো নাইতে। এ কিতা কস? বা আর হকলে গরুর ফটো আপলোড দিলাইছে নি? ও, তোমরা কিনছো না, তোমরা তাই। না, না, আমার এত দরকার নাই রে ভাই, ইতা ফেসবুকে আপলোড দেওয়ার গরুর ফটো। আবার কিতা করবায়? কালকে গরু জবো করবায়, ও গরু জবো করিয়া, ঈদর সময় গরু জবো করিয়া, ওটা আবার ফটো ভিডিও করে খাই দিম। না, না, ইতা করবে, তাইলে মানষে মাতামাতি করবো, হাসাহাসি করবো। বুঝছস নি? ইতা এখন খুব চলে না। ছাড়িছি। ফেসবুকে চলে না। তুমি কইতা? হি? তুমি কইতা? আমি তো যাইতাম আছলাম কিতাত, তোর পশ্চিম বাজার গিয়া আমি কিছু বাসাত উকইন নাই, উকইন আনতাম। উকইন নাই দাদা, মাংস এখন গরু খাইতে এনেছে, মাংস খাইতে তুমি উকইন নাকি দাদা? আমার অইছে গিয়া অন্য সিস্টেম। ঈদর সময় মেহমান আইবা, আইয়া আমি তারারে ডিফারেন্ট খানি খাওয়াইমু। সবে তো সব খানো গরু ছাগল খাইবো, আমি ডাইল, ডিম। ও, তা আর খাইবো নি, মানষে খাইবো মাংস এখন। না, না, মাংস আরো বেশ করি খাইবো সময়। ঈদর সময় মাংস খাইবো রে। না, না, মাংস খাইতো নায়। মাংস খায়। ইটা আমার সিস্টেম অইছে গিয়া আলাদা সিস্টেম। না, আমি সবরে, কেউরে গরু খাওয়াইতাম নায়, আর ছাগল খাওয়াইতাম নায়। দিমু গরু অইলে বেশিরভাগ থাকবো লতা দি, মুখি দি থাকবো, উকইন থাকবো, তারপরে ইলিশ মাছ থাকবো, এরপরে আরো বহুত জাতর মাছ অকল থাকবো। আমি দাওয়াত দি মানুষে মাছ অকল দিমু ঈদর সময়। তোমার ইটা সিস্টেম অইতো না। ই? ইটা সিস্টেম না রে বা, আমি ইলা খানি রানতাম না। মানষে গরু খাইবো, মাংস খাইবো, মুরগো মাংস খাইবো, তা খাইবো। তুমি উকইন খাইবো নি, উকইন চাটনি খাইবো নি, ঈদর তা খাইবো নি। না, আমারে ইটা খাওয়াইবার লাগি আনছি, মানুষে খাইতে অইবো, বাধ্যতামূলক খাওয়াই লাগবো। অখন তাই তোমার গরুর ফটো তো ফেসবুকো চাই, ইটা আপলোড দিবা। সাইডে আছে তো। ই? সাইডে আছে, লাগছে। বাবারে, কত টেকা দি কিনছো? ওটা দামও লেখা আছে নি? 45,300 দি কিনছি, রসুন সুদ্ধা। বাবারে, হকলতা আপলোড দিছো ফেসবুকো। কালকে, ইটা কালকে সব বহরবার সময় দিবা, ফেসবুকে আপলোড, সেলফি মারবা। লাইভো, লাইভো। বাবারে, বাবারে, তোমরা যে অ্যাডভান্স। এমবি লাগি গেছে লাইভো ঢুকলে। এমবি। এমবি যাইবা না, ইটা সহ্য করবা, ইটা পারে না। আর গরমে শেষ অই যাইবো। ও, আস্তা গাও গামে দেখো না। তো গাড়ি স্টার্ট দিলে তো না, যাইমু কি অখন? আচ্ছা। এই, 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 এই লোকটা কত দিতা? হ্যাঁ? সেলফি তুললাম। এই? সেলফি। সেলফি না, গরুর লগে সেলফি না তুলে না আমি। না, সেলফি তো নাই। আগে না চাললে গাড়ি দিয়ে, আমার গাড়ি দিয়ে। চার একটা। হ্যাঁ? চার একটা। আর এখন একটা ইঞ্চি এটা। হ্যাঁ, কেন, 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 এটা এগু না তুললে হয় না? না, না, হ্যাঁ? আর না চালা লাগবো। না, না, ইটা পারে না, কিতা, গরুর ফটো ফেসবুকে ইটা আপলোড দিস না, সেলফি তুলে আপলোড দিস না, মানষে আশ্চর্য করে। এই একটা লিঙ্ক আছে। হ্যাঁ? না, না, ইটা দিস না, ইটার দিন গেছে গিয়া। ওটা লাইক দিও। না, ইটা দিবে, চাই, ফটো আপলোড দিবে, চাই।